아빠라 아빠라 재현아 조용히 해 아빠라 그늘에 있구나 너무 귀엽다 어떡해 너를 살려준 고양이 아우 친해지면 참 좋으렴만 너무 큰 걸 바라는 거겠지 큰 걸 바라는 거겠지 놀랐어 미안해 안녕 예쁘네 애기 눈곱이 있고 중성화를 안 했네 놀랐어 맥주 아이고 아이고 쉬고 있는데 괜히 안쪽 해가지고 도망갔대 엄마 쟤 너무.. 어 쟤 걔 아닌 거 같은데? 맞는데 몸이 너무 작은데? 백제롱 엄마 그렇게 따지면 백제롱 너무 큰 거 아니야? 백제롱 백제롱 너무 큰 거 아니야? 헤헤 세롱이 세롱이 내가 세롱이에 알려줬잖아 세롱이는 모르지 Nikki 뭘 알리가 있겠어? 사랑하는 여자 세롱아 인사했어? 세롱씨 인사했어요? 말을 안들어? 쟤 하얀 고양이가 왔네? 귀여워 하얀 고양이가 왔네? 이렇게 욕구 눈에 띄는 안을 설탕 물 물 물 물 물 물 다음 영상에서 만나요.